హాయ్ అండి అందరికీ. వర్షాకాలం వచ్చేస్తున్నట్టుగా ఉంది. ఎండాకాలంలోనే ఫస్ట్ వాన పడ్డదండి ఈ సంవత్సరంలో. సంవత్సరం తర్వాత మనం ఎదురు చూస్తున్న వానాకాలం. ఆ మట్టి వాసన అవన్నీ ఫీల్ అయ్యి మనం 1 ఇయర్ అవుతుంది. మళ్ళీ ఈరోజు వాన పడుతుందండి. చాలా హ్యాపీగా ఉంది. వాతావరణం అంతా చల్లగా అయిపోయింది. చిన్నప్పుడు ఎప్పుడో అలా ఆడుకుంటాం కదా, చేతులు బయట పెట్టి వానబడి తగ్గినాక కొమ్మల మించి వచ్చే నీళ్ళతో ఆడుకోవడం, కొమ్మలు నూపటం, ఆ వాటర్ లైట్గా మన మీద పడుతుంటుంది. బాగుంటుందండి. కోనేర్ల దగ్గర తామర పూలు, ఇలా రోడ్డు మీద నుంచి వచ్చే వర్షాన్ని చూస్తూ ఎంజాయ్ చేస్తుంటాము. ఇవన్నీ మర్చిపోయారా? గుర్తున్నాయి అందరికీను? నాకైతే అన్నీ గుర్తున్నాయండి. ఈ టైంలో వేడి వేడి బజ్జీలు తినాలి, భలే ఉంటుంది. వాన తగ్గిపోయింది. చందమామ మబ్బుల్లో నుంచి రావాలా వద్దా అన్నట్టుగా దొంగలా చూస్తున్నాడు. పిట్టల కిలకిలలు. అప్పటిదాకా వాన పడుతుంది కదా, ఇప్పుడు వచ్చి పిట్టలు వాటర్ తాగుతూ హ్యాపీగా ఎంజాయ్ చేస్తుంటాయి. సూర్యుడేమో మబ్బుల మధ్యలో నుంచి దాక్కుంటాడు. మనం చిన్నప్పుడు దొంగ పొడిసి ఆడుకున్నట్టు ఆయన కూడా మబ్బులతో ఆడుతూ ఉంటాడు ఈరోజు అనమాట. మబ్బులేమో బయటికి రానియవు, తను రావాలని చూస్తున్నాడు. చూడండి అలా ఆ వేస్ అనేవి మనకి ఎప్పుడు కనపడవండి. మామూలుగా సూర్యుడు కనపడతాడు కానీ ఆ రేస్ అనేవి చాలా రేర్గా కనపడతాయి. వాన తగ్గిపోయాక ఫ్రెష్గా ఉండే పూలు, చిన్న చిన్న పిల్లలు బోసినవ్వులు కనపడతాయి చూడండి. అలా బోసినవ్వుల్లో అందంగా ఉంటుందండి ప్రకృతి. చాలా హ్యాపీగా ఫీల్ అవుతాం వానబడ్డ రోజు. మన మనసు ప్రశాంతంగా ఉంటుంది, వాతావరణము ప్రశాంతంగా ఉంటుంది. నాకైతే అన్నీ గుర్తొచ్చేస్తున్నాయి. మరి మీకు? ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మేము వీడియో పెట్టగానే మీకు తెలియాలి అంటే పక్కనే ఉన్న గంట సింబల్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.